హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఈరోజు మనం గోరు చిక్కుడుకాయ తాలింపు ఎలా తయారు చేసుకోవాలో చూసేద్దాం. అయితే ఇంకెందుకు ఆలస్యం, లెట్స్ గెట్ ఇన్ టు ద వీడియో. ముందుగా గోరు చిక్కుడుకాయని బాగా శుభ్రం చేసుకొని రైస్ కుక్కర్ ఉంటుంది కదా, దాంట్లో డిష్ సెపరేటర్లో ఈ గోరు చిక్కుడుకాయ తీసుకొని కొద్దిగా వాటర్ వేసుకొని కుక్ చేసుకోవాలి. జాబ్ చేసే వాళ్ళకి ఏంటంటే ఈ రైస్ కుక్కర్లో రైస్ పెట్టేసి డిష్ సెపరేటర్లో ఏదో ఒక కర్రీ ప్రిపేర్ చేసుకుంటే మనకు టైం అనేది సేవ్ అవుతుంది. తర్వాత గోరుచిక్కుడుకాయ రైస్ కుక్కర్లో కుక్ అయిన తర్వాత మనం పక్కకు తీసుకొని పెట్టుకోవాలి. తర్వాత స్టవ్ ఆన్ చేసుకొని కడాయిలో ఆయిల్ వేసుకొని పోపు దినుసులు, కరివేపాకు, ఆనియన్స్, రెడ్ చిల్లీస్ ఇవన్నీ ఉంటాయి కదా, ఇవన్నీ ఆయిల్లో ఫ్రై చేసుకోవాలి. తగినంత పసుపు, ఉప్పు వేసుకొని కుక్ చేసుకోవాలి. కొద్దిగా ఫ్రై అయిన తర్వాత ఈ గోరుచిక్కుడుకాయని మనం వేసుకోవాలి. తర్వాత తాలింపు పౌడర్ని యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని కొద్దిసేపు కుక్ చేసుకోవాలి. అంతే ఫ్రెండ్స్, మన గోరుచిక్కుడుకాయ తాలింపు రెడీ అయిపోయింది. చాలా ఈజీ కదా. ఒకసారి మీరు కూడా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. పక్కనే బెల్ బటన్ ఉంటుంది, దాన్ని ప్రెస్ చేయండి. నేను ఎప్పుడు వీడియో అప్లోడ్ చేస్తే అప్పుడు మీకు నోటిఫికేషన్ అనేది అందుతుంది. సో అంతే ఫ్రెండ్స్, మరో వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ జాయ్ఫుల్ డే.